వెల్కమ్ టు న్యూ టీవీ తెలుగు. నిద్రలో గురక చాలా మందిని ఇబ్బంది పెట్టే సమస్య. గురక పెట్టే వారి కంటే వారితో కలిసి ఒకే గదిలో నిద్రపోయే వారికి మరింత సమస్య. గురక శబ్దం ఇతరులకు మాత్రమే కాకుండా గురక పెట్టే వ్యక్తికి కూడా నిద్రకు భంగం కలిగిస్తుంది. అయితే ఈ గురక ఎలా వస్తుంది? దీనివల్ల ఏమైనా సమస్యలు ఉంటాయా అంటే, నిద్రపోతున్న సమయంలో శ్వాస తీసుకోవడం వదులుతున్నప్పుడు మన మెడ, తలలోని మృదు కణజాలలో కంపనల వల్ల మనం గురక పెడుతుంటాం. దీర్ఘకాలిక గురక నిద్రలో శ్వాస తీసుకోవడంలో సమస్యలు మరియు గుండె జబ్బులు, స్ట్రోక్ వంటి సమస్యల ప్రమాదాన్ని పెంచుతుంది. ఊబకాయం గురకకు ఒక ప్రధాన కారణం. కాబట్టి బరువు తగ్గడం వల్ల గురక సమస్యను తగ్గించుకోవచ్చు. గురకతో పాటు నిద్రలో శ్వాస ఆగిపోవడం, పగటిపూట అధిక నిద్ర, చికాకు వంటి లక్షణాలు ఏర్పడతాయి. రాత్రుళ్ళు గురక కనిపిస్తే త్వరలోనే GERD వచ్చే అవకాశం ఉంది. దీనివల్ల బరువు పెరిగి అధిక బరువు సమస్యతో బాధపడతారు.